유닛 36. 글로벌 에티켓을 지킵시다. 졸업반 학생에 나이가 더 많은 사람, 연장자, 가족 구성원 중에 나이가 더 많은, 손희예. wear 1. 옷, 신발 등을 입고 있다, 착용하고 있다. 2. 낫다, 달다. interrupt, interrupt. 방해하다, 흐름 등을 끊다, 중단시키다. frown, frown. 눈살을 찌푸리다, 얼굴을 찡그리다. bump, bump. 부딪히다. 1. 충돌, 쿵, 쿵 하는 소리. 2. 이마 등의 혹, 튀어나온 부분. aisle, aisle. 통로. formal, formal. 격식을 차린, 공식적인. annoy, annoy. 짜증나게 하다, 귀찮게 하다. stare, stare. 빤히 쳐다보다, 응시하다, 응시. funeral, funeral. 장례식, 장례식에. permit, permit. permit, permit. 허락하다, 가능케하다. 허가, 허가증. belongings, belongings. 수집품, 소유물, 재산. differ, differ. 1. 다르다. 2. 의견이 다르다. define, define. 1. 정의하다. 2. 입장 등을 밝히다. 3. 경계의 범위 등을 정하다. insult, insult. insult, insult. 모욕, 무례. 모욕하다. clap, clap. 박수를 치다. 박수, 박수소리. bless, bless. 축복하다. 신의 가오를 빌다. sneeze, sneeze. 재채기하다. 재채기. religion, religion. 종교, 신앙, 신앙심. cherish, cherish. 1. 소중히 여기다. 2. 마음속에 간직하다. 품다. accept, accept. 받아들이다. 수락하다. dislike, dislike. 싫어하다. 반감, 혐오. reject, reject. 거절하다, 거부하다. cause, cause. 일으키다, 초래하다. 원인, 이유. mislead, mislead. 잘못 이끌다, 오해하게 하다. cheek, cheek. 볼, 뺨. administer, administer. 1. 관리하다, 운영하다. 2. 공정하게 집행하다, 시행하다. 3. 타격을 가하다, 치다. 4. 투여하다. conduct, conduct. conduct, conduct. 1. 수행하다, 처리하다. 수행, 처리. 2. 행동하다, 처신하다, 행동. 3. 지휘하다. 4. 전도하다. blow, blow. 1. 입으로 불다, 입김에 날리다. 2. 관악기 등을 불다, 관악기 등이 울리다, 소리 내다. 3. 바람이 불다, 바람에 날리다, 강풍. 4. 폭탄 등으로 날려버리다, 폭파하다. 5. 손, 무기 등으로 세게 때림, 타격, 정신적 충격. 5. 손, 무기 등으로 세게 때림, 타격, 정신적 충격.